하고 있습니다. 몇 년 전에 준비해 두었던 참나무인데요. 지금 장작을 쪼개고 있습니다. 굉장히 잘 쪼개집니다. 이거 뭐 쪼개는 데는 크게 힘 안 듭니다. 준비하실 때 한 가지 주의점, 이 통나무를 도끼질을 할 때 이렇게 세워 놓고 도끼질을 하는 게 훨씬 쉽죠. 그래서 이렇게 세워 놓고 도끼질을 하려면 중요한 게 이 밑면이 평평해야 되겠죠. 예를 들어서 이렇게 삐뚤어하면 서 있지가 않겠죠. 그래서 통나무를 준비하실 때 자르는 면을 항상 수직으로 직각으로 이렇게 잘라야지 비뚤어만 하면 당연히 서 있지가 않겠죠. 통나무 다루실 때는 이렇게 비뚤어하게 하지 마시고요. 항상 수직으로 반듯하게 자르셔야 됩니다. 여기 비뚤어하면 이게 서 있지를 않기 때문에 도끼질을 하기가 힘들죠. 그것도 별거 아니지만 노하우입니다.